ฮู้ กลับมาบ่เถิงบ้านกำ เอารถมาจนเสาไฟฟ้า ฮะ ลูกโยมกาคนนั้น เออ แม่นนะครับ อู้ บ่บอกกั๋น อู้ บ่ได้ไป เออ ละอ่อนอายุ 18 ศรัทธา เอารถไปบวกเสาไฟฟ้าเนาะ เสาไฟฟ้ามันแข็งนะเนาะ หัวคนเฮามันเป๋นเนื้อเป๋นหนัง เอาไปบวกกับมันจะไปรอดนะ ต๋ายค่ำตี้เสาไฟฟ้าหั้นเนาะ ก็เป๋นละอ่อนในวัยเฮียนอยู่เนี่ย ป้อเปิ้นก็บอกว่า เออ บ่น่าเลยอาจ๋ารย์นะ ละอ่อนก็เป๋นคนดีแต๊ๆ ไปทำงานกับเปื้อน กลับมาบ่เถิงบ้านกลับ นี่ก็หลายคนก็มักอย่างอี้เนาะ เวลาเฮาอู้กั๋นในวงสนทนา แต๊นา บ่น่าจะเป๋น บ่น่าจะต๋าย ส่วนใหญ่เฮาก็จะอู้กั๋นทำนองนี้แหละ แต่ถ้าไปอู้กับนักปฏิบัติตังหลาย แม้กระทั่งพระพุทธเจ้าเนาะ กำว่าบ่น่านี่มันเมี้ยนะ ทุกอย่างเปิ้นว่ามันมีเหตุมีปัจจัย มันมีเส้นบางๆ นะ ความต๋ายนี่ก๋านเกิดขึ้นมา ความต๋ายกับความเป๋น ความต๋ายกับความเกิด ความเกิดกับความต๋ายนี่มันอยู่ตวยกั๋นหั้นน่ะ ศรัทธา อย่างตี้เปิ้นว่าน่ะ ถ้าเฮาหายใจ๋เข้าแล้วบ่หายใจ๋ออกนะ ดับปิ้งไปเลยนะ นั่นก็ต๋ายแล้ว ถ้าหายใจ๋ออกอย่างเดียวแล้วก็หมดลมหั้นน่ะ บ่สูบอากาศเข้าไปแหม อันนั้นก็ต๋ายอะนะ ศรัทธา ฉะนั้นเส้นแบ่งระหว่างความเป๋นกับความต๋ายนี้ มันอยู่แทบจะมองบ่หันน่ะเนาะ โดยต๋าเปล่าก็แล้วกั๋นนะ ศรัทธา แต่ว่าคนเฮานะ คนเฮาส่วนใหญ่นี้ ถึงจะ คน โดยเฉพาะคนตี้บ่ได้สนใจ๋เรื่องนี้นะ ศรัทธา บ่สนใจ๋เรื่องธรรมะเนาะ คำสอนของพระพุทธเจ้า หรือว่าคำสอนของศาสนาของตนก็ต๋าม ของศาสนาใดก็ต๋าม ก็คงจะอู้เถิงเรื่องเกิดแก่เจ็บต๋ายเป๋นของธรรมดาเนี่ย จริงๆ แล้วกำนี้นะ ศรัทธาญาติโยม บ่ได้เป๋นกำตี้พระพุทธเจ้าบัญญัติขึ้นนะ กำว่าเกิดแก่เจ็บต๋ายเป๋นของธรรมดาเนี่ย เป๋นกำตี้บัณฑิตนักปราชญ์แต่อดีตกาลเปิ้นก็ว่ากั๋นอย่างอี้แล้ว แม้กระทั่งศีลตี้เฮาฮักษานี่ พระพุทธองค์ก็ว่าอันนี้เป๋นของเก่านะ เป๋นของตี้โพธิสัตว์เจ้าพระองค์นี้ เมื่อเป๋นโพธิสัตว์เจ้าก็ได้ฮักษาศีลเยียะ เป๋นของบัณฑิต เป๋นของนักปราชญ์ เป๋นของคนตี้มีจิตใจ๋สูงส่ง เปิ้นปฏิบัติแบบเนี้ยนะ ศีลห้า พระองค์หันว่าเป๋นประโยชน์ก็นำมาบอก ถ้าใผต้องก๋านทางสวรรค์ ถ้าใผต้องก๋านทางพ้นทุกข์ ตี้สิ่งตี้จะต้องทำก็คือเริ่มต้นจากก๋านดูแลตั๋วเองด้านศีลนี่ มีข้อบัญญัติในด้านศีลนี่เป๋นของเก่า อย่างความต๋ายเนี่ย เปิ้นว่าความต๋ายนี่ ความต๋ายนี้มันเป๋นมนุษย์ของเฮาเกิดทุกคนต๋ายทุกคนนี่เป๋นสิ่งตี้ฮู้กั๋นดีอยู่ แต่ว่าเวลาอู้เถิงความต๋ายคนมักประหวั่นพรั่นพรึง กั๋ว ศรัทธาญาติโยม หลายๆ คนบอก โอ้ อี่แม่นี่บ่กั๋วนะจ๋ารย์ แต๊นะ อี่ละ อี่แม่ตึงบ่กั๋วต๋ายนะ อี่ละ บางคนว่าอย่างอี้นะ ซึ่งคนตี้ว่าอย่างอี้ส่วนใหญ่นั้น ก็บางคนนี่อู้เพื่อจะปลอบใจ๋ตั๋วเองว่าบ่กั๋วนะ คุณงามความดีทำมานักละ บ่กั๋ว ตึงบ่กั๋ว อี่ละ จริงๆ แล้วนะ ศรัทธา เปิ้นว่าก๋านอู้นะ ก๋านอู้ว่าบ่กั๋วนั้น ใผอู้ ใผก็อู้ได้ แต่เถิงเวลามานั้นนะ เถิงเวลามานี่ ถ้าอู้บ่ได้โดยตี้บ่มี โดยก๋านตี้เฮาบ่ได้เจริญมรณสติ บ่ได้ฝึกฝนหยังมาก่อน บ่ได้ปฏิบัติเนาะ บ่ได้เจริญภาวนามาก่อน จะเป๋นก๋านอู้เพียงเพื่อจะปลอบใจ๋ตั๋วเอง หรือว่าหื้อกำลังใจ๋ตั๋วเองว่าเฮาบ่กั๋ว ต๋ายก็ต๋าย ต๋ายก็ต๋ายอะ แต่เวลาเป๋นจริงมาแล้ว เวลาเปิ้นยิงกั๋น ตม ตม ตมมาหั้นเนี่ย ต้องมีใผตี้บ่ล่นอะเนาะ ศรัทธา เออ ล่นตักแงดตักหงายปุ้นน่ะนะ หรือว่า เอาง่ายๆ ว่าเฮาว่าเฮาบ่กั๋วต๋ายอะ เวลาตกน้ำไปเนี่ย คนตี้บ่เป๋นน้ำเนี่ย ศรัทธา แต่มันตึงพยายามเปียงว่าย คือขึ้นจากน้ำหื้อได้ กะอึกกะอักด้วยความกั๋วเนาะ หรือว่าว่ายน้ำเป๋นก็ต๋าม ลองไปเจอจระเข้ก๋างน้ำผ่อก่ะเนาะ เอ มาก็งบก็งบหัวมาหั้นเนี่ย ปุ้งตรงมาหาเฮาเนี่ย เจอป๋าฉลามก็ดี ปุ้งมาหั้นเนี่ย โอ้ ศรัทธา มันเหงื่อแตกเหงื่อฟึ้ง ความกั๋วนี่มันจะขึ้นสู่สมอง มีแต่ความหวาดกั๋วหมดนะ เจอหมีเจอเสือนะ ระหว่างตางไปไหนบ่ได้เลย ตกอยู่วงล้อมของหมีของเสืออยู่ตรงก๋างหั้นเนี่ย อันนั้นน่ะ ศรัทธา เฮาจะหันว่าเฮาจะกั๋ว เฮาจะกั๋วต๋ายหรือบ่กั๋วต๋าย มันจะอยู่ตรงนั้นนะ มันจะอยู่ตรงนั้น คนตี้บ่กั๋วต๋ายจริงๆ ถ้าเผชิญสถานก๋ารณ์อย่างอั้น มีความนิ่ง มีความสงบเย็น แผ่เมตต๋าได้นี่ก็ถือว่าสุดยอดเลยละนะ ถ้าอย่างอั้นนี่แม่นของจริงของแต๊ แต่ถ้าบ่ใจ้อย่างอั้นแล้วก็นั้นบ่ใจ้เตื้อเนาะ บางเตื้อเฮากึ๊ดเอาเองมันน่ากั๋วแล้ว แต่พอเผชิญกับตั๋วเองเข้าจริงๆ แล้วมันจะฮู้เลยเนาะ ศรัทธา นะ มีฆาตกรคนนึ่ง เวลามันจะฆ่าคนนี่มันจะทรมานเปิ้นก่อน หื้อเปิ้นกั๋วมันน่ะ ศรัทธา เวลาเขากั๋วมันเนี่ย ก่อนตี้คนกั๋วต๋ายนี่มันบอกว่า มันหันแล้วมันมีความสุขอะ มันผีบ้าเนาะ ศรัทธา เป๋นโรคจิตอะ ก็เอามีดกา เอาหยังกา เอาจ่อเปิ้น ทำเปิ้นเนี่ย หื้อเขาได้หันความเจ็บปวดของคนอื่น ได้หันคนอื่นกั๋วทุรนทุรายนี่มันมีความสุขอะ อันนี้ก็ โอ้ จิตใจ๋เนาะ จิตใจ๋อำมหิตโหดเหี้ยม ฉะนั้นเนี่ย คนเฮาถ้าเถิงเจอความต๋ายจ๊ะๆ จริงๆ เนี่ย มันจะเกิดอาก๋านอย่างนึ่ง ถ้าเฮาบ่เตรียมบ่ฝึกฝนไว้ ก่อนลมหายใจ๋สุดท้าย เมื่อความต๋ายจะออกเดินทาง เมื่อเถิงเวลาสุดท้ายของชีวิต จิตของเฮาจะเดินไปตางไหน เฮาลองสมมุติว่ามีผู้วิเศษคนนึ่ง ตี้มีต๋าติ๊บมองหันสิ่งตี้คนทั่วไปมองบ่หัน สมมุติว่าเขานั่งอยู่ในสถานตี้ลับแห่งนึ่ง ซึ่งเป๋นเหมือนเขตแดนระหว่างโลกของคนนะ ไปกับโลกของความต๋าย แล้วก็เฝ้ามองดูก๋านเดินทางของผู้คนตี้ผ่านสถานตี้แห่งนั้นอยู่ตลอดเวลา เขาก็จะหันว่าในแต่ละวัน แต่ละวัน แต่ละคืน จะมีคนมากมายเหลือเกินตี้เดินทางผ่านเขตแดนนั้นไป จากโลกมนุษย์ตี้เคยอยู่ เคยฮัก เคยหวง เคยยึดถือ แล้วก็หายลับเข้าสู่ดินแดนแห่งความต๋าย บ่มีใผหลีกหนีเส้นทางนี้ได้สักคน เพราะธรรมชาติของชีวิตนั้น เมื่อเกิดขึ้นมาแล้วย่อมมีวันตี้จะลับดับลงเป๋นธรรมดา บ่มีใผเกิดมาแล้วอยู่ได้ตลอดไป ทุกชีวิตต่างก๋ำลังเดินทางไปสู่ปลายทางเดียวกั๋น เพียงแต่ว่าแต่ละคนจะเดินไปเถิงเมื่อใด และโดยเหตุใดก็บ่มีใผฮู้ ชีวิตของคนเฮานั้นเปรียบไปแล้วก็เหมือนผู้ตี้ต้องโต้ษต้องขัง ตี้ก๋ำลังเดินทางไปสู่จุดหมายจุดท้าย ต่อหื้อพยายามดิ้นรนต่อสู้หลีกเลี่ยงเปียงใดก็ต๋าม ก็บ่อาจจะป๊นจากกฎของธรรมชาติไปได้ คนตี้พยายามหนีความจริงของชีวิตก็เหมือนคนตี้ก๋ำลังต่อสู้กับสิ่งตี้บ่มีใผตี้จะเอาชนะได้ ส่วนคนตี้เข้าใจ๋ความจริง ก็จะค่อยๆ เดินทางด้วยความฮู้ตั๋วเตรียมใจ๋และใจ๊เวลาตี้เหลืออยู่หื้อเกิดประโยชน์ ความต๋ายนั้นมีอยู่สองลักษณะ ศรัทธา บางคนจากไปอย่างกะทันหัน เนี่ย ต๋ายในปัจจุบันทันด่วน บ่ตันได้เตรียมตั๋ว บ่ตันได้บอกกล่าวกล่าวลาใผ บ่ตันได้ฝากฝังอะหยังกับใผ บ่ตันได้จัดก๋านอะหยังเรียบร้อยเลย ก็จากไป อย่างเช่นประสบอุบัติเหตุ ถูกทำร้าย หรือว่าเกิดเหตุก๋ารณ์ตี้บ่คาดคิด อย่างตี้แผ่นดินไหว ประเทศเวเนซุเอลา ประเทศญี่ปุ่น ประเทศฟิลิปปินส์ อยู่ขณะนี้ ศรัทธา อยู่ดีๆ น่ะ ศรัทธา ขะลุ่มตึ้มตั้มมา แผ่นดินไหวเขย่าจด 7.9 ริกเตอร์ อาคารถล่มพังทับลงมา ทับเด็กน้อย ทับคนแก่ ทับคนอยู่ในซากปรักหักพัง หลายหมื่นหลายแสนคน ศรัทธาบ่ตันตั้งตั๋ว บ่ตันสั่งลาใผ เนี่ย อย่างตึกนะ ตึก สตง. ถล่มนะ ศรัทธา ปะโตโตโต ตึกสูงบ่เล็กบ่เล่นเนาะ ตกถล่มลงมากองเป๋นดินเอาะเยาะก๋องนึ่งนะ คนตี้อยู่ตังในหั้น ต๋ายไปบ่ฮู้เต้าใด อันนั้นก็เป๋นบ่ได้ตันสั่งลาใผสักคนเหมือนกั๋น อันนี้ต๋ายโดยอุบัติเหตุนะ โดยอุบัติเหตุ โดยปัจจุบันทันด่วน ถูกทำร้าย ถูกเปิ้นฆ่า กาอย่างกาต่างๆ เหล่านี้นะ ชีวิตดับลงไปชั่วขณะนึ่ง เหมือนคนตี้ยังบ่ทันตั้งตั๋วนะ ก็จากโลกนี้ไป บางคนจากไปต๋ามธรรมชาติของร่างก๋าย เมื่อเจ็บป่วย ความเสื่อม ความชรามาเถิง ร่างก๋ายค่อยๆ อ่อนแรงลงไป บ่สามารถจะเคลื่อนไหวได้เหมือนเดิม บางคนก็ต้องนอนติดเตียงอยู่ ป่วยด้วยโรคตี้มันหมดเรี่ยวหมดแรง อัมพฤกษ์อัมพาต เลือดไปเลี้ยงสมองบ่ปอ เลี้ยงหัวใจ๋บ่ปอ เอี้ย ศรัทธา ตีบ เส้นเลือดตีบเหมือนกั๋นเนาะ ตีบแตกตันนะ มีสามอย่างเส้นเลือดนะ ถ้าบ่ตีบก็แตก ถ้าบ่แตกก็ตัน ก็เป๋นสาเหตุของก๋านเสียชีวิตของคนจ๋ำนวนมากในแต่ละปี๋ แต่ละปี๋ นอนอยู่บนเตียงรอวันตี้ลมหายใจ๋สุดท้ายจะมาเถิง แต่บ่ว่าจะจากไปแบบไหน จุดหมายปลายทางเหมือนกั๋น ก็คือก๋านตี้ร่างก๋ายนี้หมดก๋ำลังก็ตี้จะดำรงอยู่ ขณะตี้เฮายังมีชีวิต ร่างก๋ายก็ยังมีสิ่งนึ่งคอยหล่อเลี้ยง ก็คือลมหายใจ๋นะ ทำหื้อเฮาหายใจ๋ เคลื่อนไหว รับรู้สัมผัสของโลก สิ่งต่างๆ ได้ แต่เมื่อสิ่งเหล่านั้นหมดลง ปราณ หรือว่าปราณ หรือว่าลมหายใจ๋ของชีวิตนะ มันหมดลง ร่างก๋ายก็บ่ต่างอะหยังกับตะเกียงน้ำมัน ศรัทธาญาติโยม ตะเกียงน้ำมันนี่ ถ้าน้ำมันมันหมดนะ มันก็ก้อยดับไปนะ ดับไปเลย แต่ว่าตะเกียงน้ำมันนี้ดับโดยสาเหตุหลายอย่างเนาะ ดับโดยคนทำหื้อดับก็ได้ ไปปิดมันเอีย ไปปิดมันก็ดับนะ หรือว่าจากเหตุก๋ารณ์ตางธรรมชาติ ลมปั๊ดมันเอีย มันก็ดับ น้ำตกใส่มัน มันก็ดับ ตะเกียงนะ ไฟก็ย่อมดับลง หรือดอกไม้ ศรัทธา เปรียบชีวิต ถ้าเปรียบเหมือนดอกไม้เนาะ ดอกไม้นี่ เมื่ออรุณรุ่งขึ้นมาเนาะ พระอาทิตย์สอดสาดแสงมา ดอกไม้มันก็บานชูช่อ ถ้ามันมีน้ำมีหยังหล่อเลี้ยงอยู่ ดอกไม้ก็จะสดชื่น แต่วันใดเมื่อมันขาดน้ำนะ ขาดอากาศตี้ดีนะ แสงแดดตี้ดี มันก็จะเหี่ยวเฉาลงไป เมื่อชีวิตดับลง ศรัทธา ชีวิตของคนเฮาก็เหมือนกั๋น เมื่อบุญหมดนะ เมื่อปราณมันหมดแล้วนะ ร่างก๋ายมันอยู่บ่ได้แล้ว ส่วนต่างๆ ของร่างก๋าย อวัยวะต่างๆ ใจ๊งานมันมาเมินเสื่อมโทรมลงไปต๋ามสภาพ ก็จะเสียชีวิต ชีวิตก็จะดับลง เมื่อชีวิตดับลง ต๋าก็จะมองบ่หันหยังแล้ว หูก็บ่ได้ยินหยังแล้ว จมูกก็ฮับกลิ่นอะหยังบ่ได้ บ่ฮู้ ลิ้นก็บ่ฮู้รสชาติอะหยังต่างๆ ร่างก๋ายตี้เกยเคลื่อนไหวได้ก็แข็งทื่อไปเลยนะ เหมือนถอไม้ เหมือนท่อนไม้ตี้นอนทับปฐพี บ่สามารถตอบสนองอะหยังได้ทั้งสิ้น อะหยังจะหอมจะเหม็นบ่ฮู้เรื่องแล้วเนาะ แม้กระทั่งคนตี้เกยฮัก คนตี้เกยหลงใหล รูปร่างหน้าต๋าตี้เกยชอบพึงพอใจ๋ มาอยู่ใก้ๆ เฮาก็บ่ฮู้บ่หันบ่ฮู้แล้วนะ บ่อาจ แล้วก็ร่างก๋ายตี้ดับไปแล้วนะ หมดลมหายใจ๋ ปราณมันบ่หล่อเลี้ยงแล้ว มันก็จะต้องเย็น จะต้องแข็ง จะต้องไอ้หยัง เน่า ต้องเหม็นต่อไปอะ บ่อาจจะเก็บร่างนั้นไว้ได้ตลอด ต้องนำไปเผาไปฝังคืนไปสู่ธรรมชาติ ด้วยก๋านฝัง เพราะสิ่งตี้เฮาเรียกว่าตั๋วเฮาตี้แท้จริง ก็เป๋นเพียงสิ่งตี้เกิดขึ้นและตั้งอยู่ดับไปต๋ามเหตุต๋ามปัจจัย เกิดจากธาตุตังสี่ ดิน น้ำ ลม ไฟ ประชุมจุมนุมกั๋นเป๋นร่างก๋ายขึ้นนะ เกิดความยึดมั่นถือมั่นเป๋นตั๋วเป๋นต๋น เปิ้นตั้งจื้อว่าเป๋นนายนั้นนายนี้ก็สำคัญว่าอันนั้นน่ะเป๋นตั๋วเฮา เป๋นของเฮา เนี่ย อย่างนี้เป๋นต้น แต่จริงๆ แล้ว ถ้าเฮาศึกษาธรรมะหรือว่าปฏิบัติธรรม เจริญวิปัสสนา พิจารณา หื้อหันต๋ามตี้พระพุทธองค์ได้ทรงตรัสไว้ ว่าร่างก๋ายนี้ประกอบด้วยธาตุสี่ อินทรีย์หก มองหื้อหันว่ามันเป๋นเช่นนั้นจริงๆ รูป เวทนา สัญญา สังขาร วิญญาณมันเกิดขึ้นได้ เพราะเฮามีความยึดมั่นถือมั่น ถ้าเฮาหันอย่างนั้น หันต๋ามความเป๋นจริงอย่างนี้ ก็จะได้ เปิ้นว่าจะได้ต๋ายก่อนต๋าย แต่ว่าตราบใดตี้เฮายังบ่หันชีวิตต๋ามความเป๋นจริงนั้น เรื่องราวของความต๋ายนี้ก็จะเวียนว่ายต๋ายเกิด เกิดต๋าย เกิดต๋ายอย่างอี้ต่อไป เรื่องราวชีวิตบ่ได้จบลงเพียงความต๋าย เพราะตราบใดตี้ใจ๋เฮายังมีความอยาก มีความยึดติด และสิ่งตี้ยังบ่ได้เฮียนฮู้หื้อเข้าใจ๋นะ อย่างตี้ว่าตะกี้นั้นนะ ชีวิตเกิดแก่เจ็บต๋าย ชีวิตของคนเฮาเป๋นอนิจจัง ทุกขัง อนัตตา ถ้าเฮายังบ่เข้าใจ๋ต๋ามความเป๋นจริงอย่างนี้ มันก็ยังจะต้องเวียนว่ายต๋ายเกิดอยู่ ต๋ามเหตุต๋ามปัจจัยแห่งกรรม เหมือนคนตี้เดินทางจากบ้านนึ่งไปสู่อีกบ้านนึ่ง ก๋านต๋ายจึงบ่ใจ้จุดจบ ศรัทธา แต่เป๋นก๋านเปลี่ยนผ่านไปสู่ภาวะใหม่ ต๋ามสิ่งตี้เฮาได้สร้างไว้ ทั้งจากก๋านกระทำ จากกำตี้พูด จากสภาพจิตใจ๋ ก่อนตี้ชีวิตจะดับลง ต๋ามหลักคำสอนในพุทธศาสนา จิตของผู้ใก้ต๋าย อาจจะมีสิ่งนึ่งปรากฏขึ้น เหมือนเป๋นภาพสุดท้ายตี้จิตยึดถือไว้ ซึ่งเกี่ยวข้องกับสิ่งตี้เกยทำ เกยกึ๊ด และเกยสะสมมา บางคนก็อาจจะระลึกเถิงสิ่งดีงามตี้เกยทำไว้ เช่น ก๋านจ้วยเหลือผู้อื่น ก๋านหื้อตาน ก๋านทำบุญอยู่เป๋นประจ๋ำนะ ก๋านเสียสละแรงก๋ายแรงใจ๋ จ้วยก๋านจ้วยงาน ทำงานสาธารณประโยชน์ ระลึกเถิงศีลตี้ตั๋วเองฮักษาไว้ ก๋านสร้างประโยชน์สิ่งเหล่านี้นะ ทำหื้อใจ๋เกิดความสงบและก็ผ่องใส บางคนอาจจะนึกเถิงสิ่งตี้เกยทำผิดพลาด เกยเบียดเบียน เกยสร้างความเดือดร้อนแก่ผู้อื่นนะ สิ่งเหล่านั้นก็จะย้อนกลับมาเป๋นเครื่องเตือนใจ๋ในช่วงวาระสุดท้ายของชีวิต เพราะจิตของคนเฮาบ่ได้เริ่มสร้างในวันสุดท้ายของชีวิต แต่มันถูกฝึก ถูกหล่อหลอม และก็สั่งสมมาตลอดชีวิต เหมือนต้นไม้ตี้เติบโต ศรัทธาญาติโยมตังหลาย ต้นไม้ตี้เติบโตนั้นนะ มันกว่าจะเติบโตได้นะ มันก็ใจ๊เวลาในก๋านเจริญเติบโตมา บ่ใจ้ว่า โอ้ เฮาหันต้นไม้มันเติบโต ต้นไม้มันจะต๋ายนี่ มันบ่ใจ้โตในวันเดียวนะ มันเติบโตมา เติบโตมาเมินมานานแล้วนะ ก๋านตี้เฮานะ เพราะฉะนั้นในตี้สุดนะ สิ่งสำคัญก็คือ เฮาจะต้องเข้าใจ๋ธรรมชาติ เหมือนต้นไม้ตี้เติบโตจากเมล็ดพันธุ์ เมล็ดพันธุ์แบบใดย่อมหื้อผลเป๋นเช่นนั้น จิตตี้ฝึกอยู่กับความดี กับความเมตต๋า และก็ความสงบ ย่อมมีแนวโน้มไปในตางตี้ดี ส่วนจิตตี้ปล่อยหื้อความโลภ ความโกรธ ความหลงครอบงำ ก็ย่อมถูกสิ่งเหล่านั้นปาไป เพ ราะฉะนั้นเวลาตี้ดีตี้สุดในก๋านฝึกใจ๋ บ่ใจ้เวลาตี้ก่ำลังจะต๋ายเนาะ แต่คือเวลาตี้เฮายังมีชีวิตอยู่ในวันนี้ เฮาบ่สามารถจะสั่งจิตได้ว่าเมื่อเถิงเวลาสุดท้ายแล้วขอ กึ๊ดดีๆ ขอหื้อหันสิ่งดีๆ เพราะจิตบ่ได้อยู่ใต้อำนาจของกำสั่งเฮา ศรัทธา แต่มันเป๋นผลจากสิ่งตี้เฮาฝึกฝนมาตลอด ถ้าเฮาใจ๊ชีวิตโดยความประมาท ปล่อยใจ๋หื้อไหลไปต๋ามความอยากและอารมณ์ เมื่อเถิงเวลาสำคัญจิตก็อาจจะปาเฮาไปต๋ามสิ่งตี้สะสมไว้ แต่ถ้าเฮาหมั่นฝึกสติ ฝึกความเมตต๋า ฝึกละวาง ฝึกหื้อใจ๋ฮู้จักความจริงของชีวิต เมื่อเถิงเวลาตี้จะต้องจากไป ใจ๋ก็มีโอกาสเดินทางอย่างสงบ ความต๋ายจึงบ่ใจ้สิ่งตี้น่ากลัวตี้สุด สิ่งตี้น่ากลัวตี้สุดก็คือก๋านมีชีวิตอยู่โดยบ่เคยเรียนรู้ว่าชีวิตคืออะหยัง ทุกลมหายใจ๋ตี้ผ่านไปบ่ใจ้เพียงเวลาตี้ลดลง แต่เป๋นโอกาสตี้เฮาก่ำลังสร้างเส้นทางของตั๋วเอง วันนี้เฮายังมีโอกาสเลือกได้ว่าจะสะสมอะหยังไว้ในใจ๋ จะสะสมความโกรธหรือความเมตต๋า จะสะสมความหลงหรือว่าความเข้าใจ๋หรือว่าปัญญา จะสะสมความยึดติดยึดมั่นถือมั่น หรือว่าสะสมความปล่อยวาง เมื่อวันนึ่งเขตแดนระหว่างความเป๋นกับความต๋ายมาเถิง ทุกสิ่งตี้เฮาเกยครอบครอง อาจจะต้องวางลงทั้งหมด จริงๆ แล้วมันต้องวางลงทั้งหมดนั่นแหละ บ่ใจ้ว่าอาจจะหรอก ศรัทธา เหลือเพียงสิ่งเดียวตี้จะเดินตางไปกับเฮาได้ ก็คือสภาวะจิตของเฮา ได้ฝึกฝนไว้อย่างใด สิ่งนั้นก็จะต๋ามเฮาไป ก็คือถ้าทำบุญก็บุญไปตวย ถ้าทำบาปก็บาปก็ไปตวย นำเฮาไป ดังนั้นก๋านเตรียมตั๋วต๋ายตี้ดีตี้สุด บ่ใจ้ก๋านรอวันสุดท้าย แต่คือก๋านใจ๊ชีวิตทุกวันทุกวัน ด้วยความมีสติ โดยความฮู้ตั๋ว ทำความดี ฝึกใจ๋เรียนรู้ และฮู้ความจริงของธรรมชาติ พิจารณา เอามาใคร่ครวญ เอาพิจารณา โอ้ มันเป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตาอย่างใดนะ ต๋ามกำสอน ศรัทธาญาติโยมต้านก็จะพบกับตางตี้จะหลุดป๊นได้ในตี้สุด อ้าว ศรัทธาญาติโยม มันมีเสียงอะหยังแทรกเข้ามา เอาละเนาะ อู้กั๋นมาเป๋นเวลา โอ้ บ่ได้ผ่อเวลา โด 52 นาที ก็คงเหลือเวลาอีกเล็กน้อยตี้จะปั๋นหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ขอบคุณหลายคนหลายต้าน แม่กองคำ นันตาปูก ธรรมะวันนี้เข้าใจ๋ดีมาก สาธุเน่อ โยมแม่กองคำ โยมแม่กองคำเข้าใจ๋ดีมากนะ โอ้ เนี่ย เป๋นประโยชน์เนาะ ฟังธรรมะก็เอาไปพินิจพิจารณา เอาไปใจ๊ในชีวิตประจ๋ำวันไปตวยเนาะ เฮาบ่ฮู้ ฮู้แต่วันเกิด บ่ฮู้วันต๋าย ตึงเปิ้นตึงตั๋ววันใดไม่ฮู้เนาะ แม่เพ็ญกาฟังก็ฟังอยู่ สาธุเจ้านะ ติดต๋ามแม่จันเป็ง ติดต๋ามฟังวัดฝายหิน อ้าว อ้าว วันตี้ 28 โยมน้องสมจิตนะ วันอาทิตย์เนาะ นิมนต์ตี้บ้านฟ่อน บ้านศาลาหลวง บ้านโป่งแสนทองนะ ปบปะกั๋นเนาะ ใผมีขยะออมบุญก็เก็บไว้เนาะ จะไปฮับมาตวย จะได้บ่เสียเวลาเดินตาง ไปบิณฑบาตก็ลวดเก็บมาเนาะ เขาว่า อาจ๋ารย์ บ่าเดี่ยวฮับซื้อขยะกา อี้นะ บ่ซื้อเน่อ ศรัทธา เปิ้นเอาถวาย เอามาฮ่วมบุญ เอามาเปาะกั๋น ได้แล้วก็จะเอาไป หื้อละอ่อนเอาไปส่งตี้ร้านขายของเก่านะ บ่ซื้อแต่ขายเนาะ เอาไปขายเป๋นของเก่าแยกแล้ว เอาไปขายได้สตางค์ก็เอามาเข้ากองทุนเผยแผ่ กองทุนเผยแผ่นี้จะเอามาดูแลสถานี เอาดูแลสถานี เอามาทำกิจกรรมเผยแผ่ เอาไปเยี่ยมคนเฒ่าคนแก่ตี้เปิ้นป่วยติดเตียงกาหยังกาเนาะ แม้กระทั่งสงฆ์อาพาธนี่ แต่อาตมาก็กึ๊ดว่า เออ เป๋นประโยชน์ในด้านนี้ตวยนะ เอ้า ไปเถิงเวียงป่าเป้าเลยกานี่ หึ แม่ก็ฟังอยู่เน่อ คุณย่า คุณย่านางคำอ้าย ฟังอยู่ บ้านเด่นศาลา สันสลีเน่อ เด่นสันสลี เจ้า บ้านเด่นสันสลี เจ้า วันตี้ 3 ดีแล้วเนาะ ดีขึ้นแล้วเสียง นี่นะ อ๋อ แต่ฮู้สึกเนาะ อี่แม่ย่านี่พิจารณาบ่อย เออ ดีละ ดีละเนาะ เป๋นประโยชน์อยู่เนาะ ตะกี้มันเป๋นเทศน์ มันยังเป๋นเทศน์ก็ว่าเป๋นอย่างนั้น ตะกี้เตศน์คนเดียวอะ เตศน์มาซีนั่นนะ เสียงดีก่อ เออ บ่ได้ยินเหรอ บ่ได้ฮู้ บ่ฮู้เรื่องเหรอ โอ้ นะ เออ เออ มันเป๋นกำอะ เออ มันยังได้ โอ้ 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 ซ่าซ่าเซ่เซ่ เออ มันจั่งใดอะ ตังปู๊นอะ หึ ตังเพ่ยังแจ่ม เตศน์แล้วไปอะแต๊ จ้า เตศน์แล้ว เตศน์แล้ว เตศน์ธรรม เตศน์ของ อ๋อ เตศน์มาซีของอันดอยสุเทพกะ เออ เสียดายเนาะ จ้า ฟังสดๆ เนาะ เออ นะ ใค่ฟังสดไปฟังดอยสุเทพ ถ้าเปิ้นตั้งธรรมหลวงเน่อ เจ้า เจ้า สาธุย่า บุญรักษา สาธุ ก๋ำลังใจ๋เน่อ สาธุค่ะ รักษาตั๋วเน่อ เจ้าย่า เจ้า ฮักษา ฮักษาตั๋ว ฮักษาตั๋ว 2694 เจริญพร นมัสการครับ แฟนพันธุ์ปลอม เออ นี่ โอ้ เงียบปิ้งเลยนะ ช่วงนี้นะ เงียบปิ้งเนี่ย ก็ฟังอยู่ อดๆ อย่าว่าเงียบปิ้ง โอ้ ฟังบ่ได้ มันออกวิทยุบ่ได้ ลึก เออ อ๋อ บ่เงียบ บ่เงียบ มีบ่เลย ตั๋วมันเซาะหานี่ เออ ม่วนดีท่าน เออ ม่วนดี เออ ขอบคุณ ตึงวันเนี่ย ถ้าออกวันตึงวันนี่ม่วนกั๋นนะ เออ เนาะ ก็ออกเกือบจะตึงวันน่ะ ขาด2 วันได้แล้ว ขอบคุณมากๆ นะ ครับ โทรมากับใจนะครับ ขอบคุณครับ คุณโยม อันนี้เปิ้นว่าแฟนพันธุ์แท้เองนะ อาตมาชอบว่าหื้อเปิ้นว่าแฟนพันธุ์ปลอม แฟนพันธุ์แท้ อ้าว สอนศรี นุสรณ์ ศรีลาภรณ์ ศรีเตี้ย เจ้า กราบไหว้สาเน่อท่านพระมหาเจ้า เจ้า เตี้ย บ้านศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่งหละปูน ฟังได้ไหว้พระสวดมนต์โดยแล้วเน่อ โอ้ เป๋นบุญเป๋นกุศลนะ ได้ฟังน้ำฟังธรรมนี่นะเจ้า ขึ้น98.75 วัดห้วยตองสัก ชัดเจนไปเลยเด้อเจ้า สาธุเจ้า อันเนี้ยขยะบุญน่ะ ไปเพิ่มไปเผยแผ่ เออ จ้ะ เพื่อแม่สุแก้วได้ยินน้ำได้ยินธรรมมันนะเจ้า เจ้า เก็บไว้หื้อจิมนะ เจ้า เป๋นบุญเป๋นกุศลเด้อเจ้าเด้อ สาธุค่ะ จ้า ไปตางใดก็แม่สุแก้วขออนุโมทนาบุญโดยทุกตี้ทุกตางนะเจ้า สาธุค่ะ อ้าว แม่เพ็ญนะ ลำพูนโยมแม่ ฮับแล้วโยมแม่เพ็ญ ก๋านเจ้าพระอาจ๋ารย์ เจ้า สบายดีก่อเจ้า สบายดี แม่น้อยคิดเถิงแม่เพ็ญเน่อ อาจ๋ารย์เจ้า วันตี้ 12 อาจ๋ารย์จะผ่านไปตางเวียงป่าเป้าหรือว่าผ่านดอยติ๊เจ้า 12 นี่อัน 12 น่ะเจ้า เออ 11 12 นี่เดี๋ยวยัง น่าจะตางอันดอยติ๊กะ บางคนจะไปตางเพ็ญ เจ้า แต่งได้อาศัยตวยคนนะเจ้า อาศัยตวยคน แม่ลองถามแม่น้อย เออ แม่น้อยนี่ไปอันกับอันสลาเมียนเนาะ ไป แม่น้อยอินเดีย มีรถไหนว่างของ เออ เดี๋ยวจะเช็คก่อนนะ ยังหลายวันอยู่ เจ้า เจ้า สาธุเจ้า เจ้า สาธุเจ้า เอ้า ศรัทธาญาติโยม เจ้า อ่ะ เวลาหมด หมดเวลาแล้ว ขออนุญาตนำรายการจากลาไปก่อนเนาะ มันหมดเวลาแล้วเนาะ 0808844173 หมดเวลาแล้ว ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง